ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ บ่ว่าชาวลาวชาวไทยเนาะ หรือว่าชาวต่างประเทศเนาะพี่น้องเนาะ ที่เป็น FC บ่าวภูมิเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางเนาะ หวยลาวทีวีพี่น้องคือเก่าเนาะพี่น้องเนาะ ส่วนข้างบนเนาะพี่น้องเนาะ ข้างบนออก 474 บ่พี่น้อง เออ แม่นแหละ 474 เนาะ ข้างล่างออก 71 พี่น้องนี่ 474 เนาะ ข้างบนมันออกเนาะพี่น้องเนาะ สำหรับลาวทีวีเนาะ ก็ถือว่าปังพี่น้อง ก็เข้าที่ตัวเจาะเนาะพี่น้องเนาะนี่ แต่ว่ามาตัวกลับเนาะพี่น้องเนาะนี่ 474 ข้างล่างก็ 71 เนาะนี่ เข้าที่ 4 เนาะพี่น้องเนาะนี่ ก็ถือว่าปังเนาะพี่น้องเนาะนี่ สำหรับลาวทีวีเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ 7474 เพิ่นว่า 474 พี่น้อง ก็ถือว่าปังเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะนี่ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับชุดตัวเด่นเนาะ นี่เนาะ ปังสองมื้อติดเลยเนาะพี่น้องเนาะ มาเบิ่งชุดวินพี่น้อง ชุดวิน ชุดวินนี่บ่เข้าเด้อพี่น้องเด้อนี่ สำหรับชุดวินเนาะ 0345 นี่บ่มาเนาะนี่ สำหรับชุดวินนี่บ่มาเด้อพี่น้องเด้อนี่ นะ กลับไปตามกันต่อเนาะ งวดวันที่ 10 มีนาคมเด้อพี่น้องเด้อ บัดนี้ 10 มีนาคมเนาะ สำหรับหวยลาวทีวีเนาะพี่น้องเนาะ 10 มีนาคม บ่าวภูมิสิเขียนช้าๆ ก่อน มันจั่งสิแบบว่า ตัวหนังสือมันจั่งสิงามแหน่พี่น้อง เพราะว่าบ่าวภูมิเรียนบ่จบเนาะ จบแค่ ม.2 พี่น้องเอ้ย จบแค่ ม.2 เนาะพี่น้องเนาะ แล้วก็ลงมาหาเงินอยู่เมืองกรุงเทพฯ แล้วก็บ่อยากขึ้นไปบัดนี้พี่น้อง เอาไปเอามาเพิ่นว่าเอาเมียเสยบัดนี้ เอาเมียแล้วก็เบิดเลยบัดนี้เนาะ การเรียนก็บ่ได้เรียนต่อเลยพี่น้อง พอได้เมียได้ลูกแล้วก็หยุดแล้วบัดนี้เนาะพี่น้องเนาะ อาชีพที่ฝันไว้ก็คือล่มสลายเลยพี่น้องเอ้ย ย้อนคำว่าเอาเมียนั่นแหละเนาะพี่น้องเนาะ นะ ไปตามกันต่อเนาะ สำหรับหวยลาวทีวีเนาะ งวดวันที่ 10 พี่น้อง ก็บนล่างคือเก่าเด้อพี่น้องเด้อ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ 4747 747 747 8 85 19 26 89 บ่าวภูมิก็ยังสิมั่นใจสูตรเก่าอยู่เนาะพี่น้องเนาะ สำหรับสูตรเนาะ ก็ยังให้สูตรเก่าเด้อพี่น้องเด้อ บ่าวภูมิก็ยังให้สูตรสามตัวคือเก่าเนาะพี่น้องเนาะ เด่นสามตัวมาตัวก็ยังดีเนาะพี่น้อง สำหรับตัวเด่นเนาะพี่น้องเนาะ สำหรับตัวเด่นมื้ออื่นเด้อพี่น้อง 1 2 3 นี่เด้อพี่น้อง สำหรับเด่นบ่าวภูมิก็ให้เด่น 1 กับ 2 เนาะ 3 คือตัวรองเนาะพี่น้องเนาะ นี่ สำหรับแนวทางลาวทีวีเฮาเนาะ นี่ เด่น 1 2 เนาะ 3 ตัวรองพี่น้อง 3 คือตัวรองเนาะพี่น้องเนาะ นี่ เด่น 1 2 เนาะ 3 คือตัวรองพี่น้อง กลับมาจับคู่นำกันบัดนี้พี่น้อง 4 5 6 จับคู่นำกันเลยพี่น้อง 71 มันออกไปแล้วเนาะ แต่ว่า 27 37 นี่มีสิทธิ์อยู่เด้อพี่น้องเด้อเนาะ กลับมาจับคู่นำกันเลยพี่น้องบัดนี้ สำหรับแนวทางลาวทีวีมื้ออื่นเนาะพี่น้องเนาะ 14 15 16 24 25 26 34 35 36 ระวัง 37 ไว้นำก็ดีเด้อพี่น้องเด้อ 37 กับ 27 เนาะ สำหรับเด่นบ่าวภูมิก็ให้เด่นไปที่ 1 กับ 2 พี่น้อง นี่ สำหรับตัวเด่นเนาะให้เป็น 1 กับ 2 นะพี่น้องเด้อ นี่ สำหรับลาวทีวีมื้ออื่นเนาะพี่น้องเนาะ นี่ให้เด่น 1 กับ 2 เนาะ 3 คือตัวรองเด้อพี่น้องเด้อ 3 รองเนาะ อันนี้เด่น 3 คือตัวรองเนาะพี่น้องเนาะ นี่เด่น 1 กับ 2 เนาะ 3 ตัวรอง อ่ะ ไปเบิ่งชุดวินนำบ่าวภูมิเลยพี่น้อง บัดนี้ สำหรับชุดวินเนาะ ลาวทีวีเนาะพี่น้องเนาะ บ่าวภูมิว่าสิให้ชุดวินก็ต้องให้เนาะพี่น้องเนาะ เผื่อมี FC มักชุดวินเนาะพี่น้องเนาะ แบบว่าเขาเจ้างบบ่หลายเนาะ อยากเล่นแต่ว่างบบ่หลายเนาะ ก็ให้ไปแค่หกคู่เนาะพี่น้องเนาะ สำหรับชุดวินเนาะ ชุดวินลาวทีวีเด้อพี่น้อง ชุดวินลาวทีวีเนาะ 747 11 18 18 ได้ 9 93 ได้ 2 77 14 14 บวก 14 18 18 นะ สำหรับชุดวินเนาะพี่น้องเนาะ 2576 นี่คือชุดวินเด้อพี่น้องเด้อนี่ 2576 เนาะพี่น้อง สำหรับเฮาก็มาตัดชุดสามตัวนำกันพี่น้อง บาดนี้ 256 257 576 แล้วก็ 276 นำเด้อพี่น้อง แล้วก็ 276 นำเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิให้แค่สามหางนี่แหละเนาะ สำหรับชุดสามตัวพี่น้อง ให้แค่สามหางเนาะ บัดนี้ก็มาจับชุดสองตัวนำกัน 25 27 เอ้ย ข้ามไป 26 เลยพี่น้อง ที่จริง 26 มันก็มีเลยเนาะ ในชุดตัวเด่นที่บ่าวภูมิจับให้เนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิก็มาจับให้อีกเนาะ 57 56 57 บาด 56 57 76 อันนี้เด้อพี่น้อง สำหรับแนวทางเนาะ หวยลาวทีวีมื้ออื่นเนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขเป็นเพียงแนวทางเด้อพี่น้องเด้อ ไผมักก็ตามเนาะ ไผบ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ นี่ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ไปก็อย่าลืมกลับนำเด้อพี่น้องเด้อ นี่เนาะ อ่ะ ท้ายคลิปนี้เนาะ บ่าวภูมิก็บ่มีหยังเนาะพี่น้องเนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official คือเก่าเนาะพี่น้องเนาะ อ่ะ ก็ขอให้ FC ทุกคนปังๆ รวยๆ เนาะพี่น้องเนาะ สำหรับคลิปนี้บ่าวภูมิก็ฝากไว้เพียงแค่นี้เด้อพี่น้องเด้อ เดี๋ยวจะมาพ้อกันคลิปหน้าเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สบายดีครับผม